자애와 공정을 제가 노래하오리다. 주님 당신께 찬미노래 부르오리다. 흠없는 길에 뜻을 두리니 언제 저에게 오시렵니까. 저의 집안에서 온전한 마음으로 걷고 불이한 일을 저희 눈앞에 두지 않으리다. 죄짓는 일을 제가 미워하여 그런 것 저에게 붙어있지 않으리이다. 그릇된 마음 제게서 멀리 떨어지고 악한 것을 제가 알지 않으리이다. 제가 이웃을 몰래 헐뜯는 자. 그런 자를 저는 없애고 거만한 눈과 오만한 마음 그런 것을 저는 참지 않으리다. 저의 눈은 나라 안에 진실된 이들 위에 머물러 그들이 제 곁에 살고 흠없는 길을 걷느니 그러니가 저에게 시중을 들리이다. 사기를 하는 자 저의 집안에 살지 못하고 거짓을 말하는 자 저의 눈앞에 서지 못하리이다. 나라의 모든 악인들을 아침마다 없애리니 나쁜 짓하는 자들을 모두 주님의 성읍에서 잘라내기 위함입니다.